산에 뻐꾸기 울고 보라색 붓꽃이 피고 찔레꽃 향기가 기가 막힙니다. 여기는 산 밑에 한평 정도 되는 모이밭입니다. 이 모이는요, 이른 봄에 새순을 따서 쌈을 싸 먹거나 나물로 무쳐 먹으면 좋습니다. 또 여름에는 이 머위 줄기를 따서 껍질을 까서 깨 들깨 넣고 무쳐 먹으면 정말 맛이 좋습니다. 다른 작물보다는 이 머위가 한번 심어 놓으면은 계속 여러 해살이 풀이기 때문에 채취가 가능하고요. 이 머위는 뇌혈관에 아주 좋다고 그러죠. 그래서 이거를 한 번만 먹어도 뇌출혈이나 뇌경색이 안 온다, 뭐 그런 얘기가 있습니다. 그리고 이 머위꽃을 기름에 튀겨 먹으면요, 아주 맛이 좋습니다. 아주 별미죠. 집 주변에 이렇게 한평 정도 머위밭을 키우면은 연중 반찬 걱정이 없습니다. 재배가 아주 쉽기 때문에 이 머위는 이 잡풀을 이기는 거죠. 다른 상추나 우리 이런 배추 같은 거는 이 잡초를 이기지 못하는데 이 머위는 잡초를 이기는 힘이 있습니다. 해서 재배도 좋고 약성도 아주 좋은 채소입니다.